25년 만에 전해줄 줄은 몰랐네. 조금만 애태우고 주려고 했는데 당신이 교통사고가 나버리는 바람에 때를 놓쳤거든. 더 웃긴 건 당신 부부. 노명희 씨, 당신 혼수상태일 때 당신 남편 어땠는지 알아? 그건 또 무슨 말이야? 명희야, 제발 일어나 주라. 어? 나 너하고 은석이 동시에 잃고 못 살아. 아니, 은석이 못 찾아도 뭐라고 하지 않을 테니까 제발 깨나기만 해줘. 세기의 로맨스라고 꽤나 떠들썩하게 결혼해놓고는 뒤늦게 당신이 혜성 딸인 걸 알고 있었다는 오해 하나로 평생을 싸늘하게 살더라, 당신들. 거짓말하지 마. 잘했어요, 노명희 씨.